తీసుకోబోతున్నారు. లేటెస్ట్ అప్డేట్స్ ఏంటంటే ఆంధ్రప్రదేశ్ రాష్ట్రంలో ఇటీవల విడుదల చేసినటువంటి వివిధ రకాల ప్రభుత్వ ఉద్యోగాల వివరాలు అనేది మీకు తెలియజేయబోతున్నాను. ఆ వివరాలు అనేది గ్రూప్ 1 గ్రూప్ 2లలో 597 పోస్టులకు గాను మొత్తం గ్రూప్ 2లో 508, గ్రూప్ 1లో 89 చొప్పున మనకి నోటిఫికేషన్ వివరాలు అనేది ఇవ్వటం జరిగింది. సో ఇంకా ఆన్లైన్ అప్లికేషన్ ఎప్పుడు ఏంటి ఎలా అనేది మనం తెలుసుకోవాల్సిన అవసరం ఉంది. సో ఈ విధంగా మనం చూసినట్లయితే ఇది మన న్యూస్ పేపర్లో ప్రభుత్వం అనౌన్స్మెంట్ ప్రకారంగా ఇచ్చినటువంటి న్యూస్. సో ఇక్కడ చూసినట్లయితే ఇక గ్రూప్ 1 గ్రూప్ 2 ఉద్యోగాల కోసం ఎదురు చూస్తున్నటువంటి నిరుద్యోగులకి రాష్ట్ర ప్రభుత్వం శుభవార్త చెప్తున్నట్లు మనకి తెలియజేయడం జరిగింది. వివిధ శాఖలలో వచ్చేసి 89 గ్రూప్ 1 పోస్టులకు గాను 508 గ్రూప్ 2 పోస్టులకు గాను భర్తీకి గ్రీన్ సిగ్నల్ ఇచ్చినట్లు సమాచారాన్ని మనం తెలుసుకుంటూనే ఉంటాం. ఈ మేరకు ఆర్థిక శాఖ ముఖ్య కార్యదర్శి అయినటువంటి చిరంజీవి చౌదరి సోమవారం ఉత్తర్వులు జారీ చేశారు. ఆంధ్రప్రదేశ్ పబ్లిక్ సర్వీస్ కమిషన్ ద్వారా ఈ పోస్టులు నేరుగా భర్తీ చేయనున్నట్లు ఉత్తర్వులు స్పష్టం చేశారు. ఇక వ్యవసాయ సహకార మరియు బీసీ సంక్షేమ, ఆర్థిక, హోం మరియు మున్సిపల్ పరిపాలన, రెవెన్యూ, సాంఘిక సంక్షేమ, అలాగే రవాణా, రహదారుల, భవనాల శాఖలలో గ్రూప్ 1 పోస్టులకు గాను వాటి వివరాలు అనేది మనం చూసుకోబోతున్నాము. సో ఇది చివరి ఎలక్షన్స్ ముందర రాబోతున్నటువంటి కొత్త ప్రభుత్వం మనం దృష్టిలో పెట్టుకున్నట్లయితే ఈ ప్రభుత్వంలో ఇది రెండోసారిగా మనము చూస్తున్నటువంటి నోటిఫికేషన్. సో తప్పనిసరిగా వాటి వివరాలు, ఏ పోస్టులు, ఏ డిపార్ట్మెంట్లో ఏ పోస్టులు ఉన్నాయి, ఆ పోస్టుల సంఖ్య ఎంత అనేది మనం ఇప్పుడు చూడబోతున్నాము. దయచేసి ఈ వీడియో చూస్తున్నటువంటి ప్రతి ఒక్కరు లైక్ చేసి సబ్స్క్రైబ్ చేసుకుంటారని కోరుకుంటున్నాను. మరిన్ని అప్డేట్ వివరాల కోసం చూడండి. ఇక్కడ 597 గ్రూప్ 1 గ్రూప్ 2 పోస్టుల భర్తీ అన్నట్లు మనం చూస్తూనే ఉన్నాము. ఇక గ్రూప్ 1 పోస్టులు వివరాలు మనం చూసినట్లయితే ఏ విభాగము, అందులో వారి యొక్క పొజిషన్ ఏంటి, మరి ఆ పోస్ట్ పేరు ఏంటి, అందులో ఉన్నటువంటి ఖాళీల సంఖ్య ఎంత అనేది మనం చాలా స్పష్టంగా ఇప్పుడు మనం చూడబోతున్నాము. ఇక్కడ చూసినట్లయితే మీరు ఆర్ఎన్సి రిజిస్టర్ ఆఫ్ కోఆపరేటివ్ సొసైటీలో డిప్యూటీ రిజిస్టర్గా 5 పోస్టుల ఖాళీలుగా మనకి చూపిస్తున్నారు. అలాగే బీసీ సంక్షేమ శాఖలో అయితే కమిషనర్ ఆఫ్ బీసీ వెల్ఫేర్ ఆఫీసర్గా, డిస్ట్రిక్ట్ బీసీ వెల్ఫేర్ ఆఫీసర్ అసిస్టెంట్ డైరెక్టర్తో కలిపి మొత్తం ఒక పోస్టుగా వివరిస్తున్నారు. అలాగే SD&T డైరెక్టర్ ఆఫ్ ఎంప్లాయ్మెంట్ ట్రైనింగ్ ఈ యొక్క విభాగంలో డిస్ట్రిక్ట్ ఎంప్లాయ్మెంట్ ఆఫీసర్గా 4 పోస్టులు ఉన్నట్లు మనం చూస్తున్నాము. అలాగే ఫైనాన్స్ విభాగంలో అయితే డైరెక్టర్ ఆఫ్ స్టేట్ ఆడిట్, అసిస్టెంట్ ఆడిటర్ ఆఫీసర్గా 2 పోస్టులు వివరాలు అనేది మనం చూస్తున్నాము. సో ఈ విధంగా ఇంకా అలాగే మరిన్ని విషయాలు చూస్తే ఇక్కడ చూసినట్లయితే ఇక ఫైనాన్స్లోనే డైరెక్టర్ ఆఫ్ ట్రెజరీ అండ్ అకౌంట్స్, అసిస్టెంట్ ట్రెజరీ ఆఫీసర్ లేదా అసిస్టెంట్ అకౌంట్ ఆఫీసర్, వాటికి సంబంధించి మనం ఈడ 6 పోస్టులు ఉన్నట్లుగా మనకి చూస్తున్నాము. అలాగే హోంశాఖలో వచ్చేసి డైరెక్టర్ జనరల్ ఆఫ్ పోలీస్ విభాగంలో డిప్యూటీ సూపరింటెండెంట్ ఆఫ్ పోలీస్ మరియు కేటగిరీ 2 ప్రకారంగా చూస్తే 25 పోస్టులు ఖాళీగా ఉన్నట్లు మనం చూస్తున్నాం. అలాగే హోంశాఖలో డైరెక్టర్ ఆఫ్ జనరల్ ఆఫ్ ప్రిజన్స్లో డిప్యూటీ సూపరింటెండెంట్ ఆఫ్ జైల్స్, ఈ పోస్టుకి ఓన్లీ పురుషులు మాత్రమే అర్హులు. వాటికి సంబంధించి ఒక పోస్టుగా ఖాళీ ఉన్నట్లు వివరాల్లో చూస్తున్నాము. ఇక మరిన్ని అప్డేట్స్ చూస్తే ఇక్కడ సో హోంశాఖలో డీజీ ఆఫ్ డిజాస్టర్ అండ్ ఫైర్ సర్వీసెస్లో డిస్ట్రిక్ట్ ఆఫ్ ఫైర్ ఆఫీసర్గా వచ్చేసి మనం ఒక పోస్ట్గా చూస్తున్నాము. అలాగే MA&UD కమిషనర్ డైరెక్టర్ ఆఫ్ మున్సిపల్ అడ్మిషన్ విభాగంలో చూస్తే మున్సిపల్ కమిషనర్ గ్రేడ్ 2 ఒక పోస్ట్గా మనం చూస్తున్నాము. అలాగే రెవెన్యూ శాఖలో చీఫ్ కమిషనర్ ఆఫ్ లా అండ్ అడ్మినిస్ట్రేషన్, డిప్యూటీ కలెక్టర్గా మనం 12 పోస్టులుగా చూస్తున్నాం. సో డిప్యూటీ కలెక్టర్గా 12 పోస్టులు ఉన్నట్లు మనం చూస్తున్నాము. సో కొద్దిగా కష్టపడితే మీరు డిప్యూటీ కలెక్టర్ హోదాలో మీరు పోస్ట్ అనేది చేజిక్కించుకునేటువంటి అవకాశం ఉంటుంది. సో మీ యొక్క ప్రిపరేషన్ అనేది చాలా స్ట్రాంగ్గా
మీరు ప్రిపరేషన్ స్టార్ట్ చేయాల్సి ఉంటుంది. అలాగే రెవెన్యూ శాఖలోనే ఇన్స్పెక్టర్ జనరల్ మరియు రిజిస్ట్రేషన్ అండ్ స్టాంప్స్కి సంబంధించి డిస్ట్రిక్ట్ రిజిస్టర్గా 3 పోస్టులు అనేది ఇవ్వటం జరిగింది. అదేవిధంగా రెవెన్యూ శాఖలో మరో పోస్ట్ విభాగంలో చూస్తే చీఫ్ కమిషనర్ ఆఫ్ స్టేట్ ట్యాక్స్గా అసిస్టెంట్ కమిషనర్, వాటిని ఎస్టీ అంటారు. గతంలో చూసినట్లయితే సిటిఓ అని మనం చూసాము. సో వాటికి సంబంధించి ఇక్కడ 18 పోస్టులు అనేది మనం ఇక్కడ చూస్తున్నాము. సో ఇదండి వీటికి సంబంధించినటువంటి వివరాలు. ఇక అలాగే రెవెన్యూ శాఖలో వచ్చేసి మరో విధంగా ప్రొహిబిషన్ అండ్ ఎక్సైజ్ డిపార్ట్మెంట్లో అసిస్టెంట్ ఎక్సైజ్ సూపరింటెండెంట్ 1 పోస్ట్ చొప్పున, సాంఘిక సంక్షేమ శాఖలో డైరెక్టర్ ఆఫ్ సోషల్ వెల్ఫేర్ ఆఫీసర్గా గాను డిస్ట్రిక్ట్ సోషల్ వెల్ఫేర్ ఆఫీసర్గా 3 పోస్టులు ఉన్నట్లు మనం చూస్తున్నాము. TR&B కమిషనర్ ఆఫ్ ట్రాన్స్పోర్ట్ భాగంలో రీజనల్ ట్రాన్స్పోర్ట్ ఆఫీసర్గా 6 పోస్టుల చొప్పున మొత్తం 89 పోస్టులు ఖాళీగా ఉన్నట్లు మనము గ్రూప్ 1 పోస్టులో వివరాలుగా మనం చూసాము. అలాగే ఇంకా గ్రూప్ 2 పోస్టుల్లో మనం చూసినట్లయితే ప్రతిదీ చాలా క్షుణ్ణంగా మనం తెలుసుకోబోతున్నాము. ఆర్థిక శాఖలో వచ్చేసి సెక్రటరియేట్లో అసిస్టెంట్ సెక్షన్ ఆఫీసర్గా మనము 23 పోస్టులు ఖాళీగా ఉన్నట్లు చూస్తున్నాము. అలాగే GAD సెక్రటరియేట్ అసిస్టెంట్ సెక్షన్ ఆఫీసర్గా వచ్చేసి 161 పోస్టులు ఇక్కడ ఖాళీల భర్తీ చేస్తున్నట్టు మనం చూస్తున్నాము. అలాగే లెజిస్లేచర్ న్యాయశాఖలో వచ్చేసి ముఖ్యంగా న్యాయశాఖలో సెక్రటరియేట్లో అసిస్టెంట్ సెక్షన్ ఆఫీసర్గా ఇక్కడ మనం చూస్తున్నాము 12 పోస్టులు ఉన్నట్లు చూస్తున్నాము. అదేవిధంగా లెజిస్లేచర్ సెక్రటరియేట్లో వచ్చేసి అసిస్టెంట్ సెక్షన్ ఆఫీసర్గా యొక్క 10 పోస్టులు ఉన్నట్లు మనం చూస్తున్నాము. అదేవిధంగా రెవెన్యూ శాఖకు వచ్చేస్తే మళ్ళీ చీఫ్ కమిషనర్ ఆఫ్ ల్యాండ్ అడ్మినిస్ట్రేషన్ డిప్యూటీ తహసీల్దార్గా గ్రేడ్ 2 విభాగంగా మనము 114 పోస్టులు ఉన్నట్లు మనము గమనించాలి. అలాగే రెవెన్యూ శాఖలో అదేవిధంగా ఇన్స్పెక్టర్ జనరల్, అదే రిజిస్ట్రేషన్ స్టాంప్స్ సబ్ రిజిస్టర్ గ్రేడ్ 2లో 16 పోస్టులు ఖాళీలుగా ఉన్నట్లు వాటి భర్తీ చేసే విభాగంలో మనం చూస్తున్నాము. అలాగే LFB అండ్ IMS కమిషనర్ ఆఫ్ లేబర్లో విభాగంలో చూసినట్లయితే మనము ఇక్కడ అసిస్టెంట్ లేబర్ ఆఫీసర్గా 18 పోస్టులు, ఇలా మనం చూసుకుంటే మొత్తము 508 పోస్టులకు గాను టోటల్ వచ్చేసి మన 597 పోస్టులకు గాను ఈ యొక్క పూర్తి వివరాలు మనం చూడబోతున్నాము. వీటికి సంబంధించి రాష్ట్ర సచివాలయంలోని ఆర్థిక సాధారణ పరిపాలన, లెజిస్లేచర్ తదితర శాఖలలో గ్రూప్ 2 పోస్టులు భర్తీ చేయనట్లు మనం చూసాము. అలాగే ఈ ఖాళీలతో పాటు రోస్టర్ పాయింట్స్ విద్యార్హత వివరాలు వెంటనే APPSCకి సమర్పించని ఉత్తర్వుల్లో స్పష్టం చేసినట్లు సమాచారం. ఇక పూర్తి వివరాలు అనేది ఎప్పుడు అప్లికేషన్ నోటిఫికేషన్ ఎప్పుడు జారీ చేస్తారు ఇంకా అనేది మనము త్వరలోనే చూడబోతున్నాము. వాటికి సంబంధించిన అప్డేట్ కోసం వెయిట్ చేస్తుంటారని కోరుకుంటున్నాను ఫ్రెండ్స్. మరి ఈ వీడియో మీకు నచ్చినట్లయితే వెంటనే లైక్ చేసి సబ్స్క్రైబ్ చేసుకొని మరిన్ని అప్డేట్ విషయాల కోసం చూస్తుంటారని కోరుకుంటున్నాను. అదేవిధంగా smteluguspurti.comలో మీరు చూసినట్లయితే ఉద్యోగ వివరాలు అనేది మీరు చాలా స్పష్టంగా చూసుకోగలరు. సో మీ యొక్క లోకల్ డిస్ట్రిక్ట్లో ఎక్కడెక్కడ ఎలాంటి ఖాళీలు జరగబోతున్నాయి, ఎందుకంటే డిస్ట్రిక్ట్ జాబ్స్ అనేది చాలా తక్కువగా మనకి వెబ్సైట్లలో చాలా తక్కువ సమాచారం దొరుకుతుంది. కానీ తెలుగు స్ఫూర్తి వెబ్సైట్ నందు చూసినట్లయితే మీ యొక్క లోకల్ డిస్ట్రిక్ట్లో ఉన్నటువంటి రకరకాల జాబ్స్ వివరాలు అనేది మీరు చాలా స్పష్టంగా చూసుకోవచ్చు. అంటే మీ యొక్క లోకల్ డిపార్ట్మెంట్ అంటే మీ యొక్క లోకల్ డిస్ట్రిక్ట్లోనే మాత్రమే ఆ లోకల్ సంబంధించినటువంటి ఉద్యోగాలు అనేది అనౌన్స్మెంట్ అనేది కొన్ని విధాలుగా ఇవ్వటం జరుగుతుంది. కాబట్టి అదర్ డిస్ట్రిక్ట్ వాళ్ళకి మేబీ తెలియకపోవచ్చు. ఒకవేళ లోకల్ డిస్ట్రిక్ట్ వాళ్ళు అదర్ డిస్ట్రిక్ట్లో ఉన్నట్లయితే కూడా మీరు చూసుకోగలరు. కానీ తెలుసుకోవడానికి ఇబ్బందికరంగా ఉంటుంది. కాబట్టి ఈ సైట్ నందు మీరు వీక్షించి మరిన్ని వివరాలు తెలుసుకుంటారని కోరుకుంటున్నాను. ఇక ఈ వీడియో చూసినందుకు థ్యాంక్ యూ. సో మరిన్ని అప్డేట్ విషయాల కోసం చూస్తున్నాను. థ్యాంక్ యూ ఫ్రెండ్. థ్యాంక్ యూ ఫర్ వాచింగ్.